ส่เสื้อให้แม่เบิ่งก่อนนี่เร็วๆ นี่ใส่จังไดก่อนนี่ โอ้ มาใส่ให้แม่เบิ่งก่อน เอาใส่ แม่กับปุ้นคือกัน ของแม่กับสีน้ำตาลคือกัน หนักปะ มาใส่เสื้อบัดนี้น้องนะ ค่ะ บัดนี้น้องมาใส่เสื้อเร็วๆ เร็วๆ สิไปโรงเรียนแล้วนี่ เดี๋ยวแม่สิได้ไปเฮ็ดงานนี่ เร็วๆ เออ อย่า ชิวแวบ ใส่คนละ จ๊ะเอ๋ นั่น แล้ว แล้ว โอ้ จะเก่งปานนี้ตัวนี่ ใส่ ใส่ อีเบิ่ง เบิ่งมือแม่ น้องเบิ่งมือแม่ นี่ นี่ เบิ่ง นี่ ใส่มือ ดึงมือมา เอาดึง เอาใส่หูเลยค่ะ จุ๊ก เอาใส่หูเลย โอ้ รอบ่บาด รอบ่ รอแล้วบ่ ไฮไฟว์ สอนอ่ะ แปลกระตามาให้แม่ดูไป ครับ เดี๋ยวแม่ซื้อ เออ ขอบคุณครับ ไปปิดไฟให้แม่หน่อยไป ซะ ครับก่อน เฮ็ดจังใด มือเฮ็ดจังใด จอด จอด บอกพี่น้อง ครับ น้องสิไปไส ไปโรงเรียน เออ ไปโรงเรียนก่อนเด้อค่ะ สวัสดีจ้าพี่น้องจ้า มื้อนี้อิ๋วพาพี่น้องเด้อจ้ามาบุกขอนเก่าคือเก่าจ้า มื้อนี้อันน้องริกเตอร์อิ๋วก็ไปส่งโรงเรียนวังหันเนาะ แล้วก็เลยมาอันฟ้าวออกมาหาอันเก็บเห็ดก่อน ก่อนที่จะเป็นอันวันเสาร์วันอาทิตย์จ้าพี่น้องจ้า คนเข้าป่าหลายหลาย อันเฮามีโอกาสเฮาก็ฟ้าวเข้าป่าไปพี่น้องจ้า ไปเก็บเห็ดอันนางฟ้ากับอิ๋วเลยเนาะ แล้วก็ไปเบิ่งว่าอันอิ๋วสิหาส่องหม่องขอนอื่นนำว่าสิมีอีกบ่ ไปกันเลยจ้าพี่น้องจ้า หม่องนี้ก็มี นี่ พี่น้องจ๋า อิ๋วมาขอนเก่า เบิ่งเพิ่นพากันใหญ่แล้ว พุ้นน่ะ อุ้ย ขนาดมื้อนั้นอิ๋วเก็บไปคักแล้ว นี่ หม่องอันอิ๋วพาน้องริกเตอร์มา พี่น้องจ๋า เบิ่ง พุ้นน่ะ เต็มขอน เพิ่นนั่น น้อยๆ แน่ๆ กะหัวแต่ขึ้นกะมี พี้อยู่ฝั่งทางพี้กะมี เอ้า พี่น้องจ๋า นั่นละ มา อิ๋วพามาเก็บอันเห็ดอันนางฟ้าจ้ะ พี่น้องจ๋า เห็ดนางฟ้าดอกอ่อนๆ งามๆ นี่ ป๊าด พุ้น พุ้นน่ะ โอ้ย สะอ่อน มา มา พี่น้องจ๋า มาเก็บนำกัน นี่ อันนี้ช่อแรก เบิ่ง พุ้นน่ะ มื้อนี้อันน้องริกเตอร์บ่ได้มานำ อิ๋วเอาเพิ่นไปส่งโรงเรียนแล้วเนาะ เบิ่งจ้ะ มื้อนี้อิ๋วสิเก็บเอาอัน เอาสะอาดสะอาดเลย กลับไปกะได้เฮ็ดกินโลด ป๊าด ทางใต้พุ้น พี่น้องจ๋า เบิ่ง พุ้น โอ้ อัน กับเป็นอันไม้เพิ่นผุเนาะ เพิ่นกะหล่นลง เป็นฝอยๆ เต็มอยู่ เคาะเคาะ อันนี้กะงามสะอาด อุ้ย หอมแมงแคง มาแต่ไสบุนี่ เบิ่งจ้ะ แกะออกเพิ่นกะมีอัน เปลือกไม้เนาะ โอ้ตาย ขอนนี่ดกคักจ้ะพี่น้องจ๋า งามแฮง อัน ผู้เพิ่นพาหมามายาง เพิ่นกะส่องส่อง เอา อ้ย พี่น้องจ๋า สะอ่อนแฮง เบิ่ง เดี๋ยวสิแกะเอานี่ ป๊าด นี่แม่เนื้อ นึกว่าสิเนื้อบ่หลายปานนี้ เบิ่ง พี่น้องจ๋า เบิ่ง ตัดออก เก็บเห็ดมันต้องใจเย็นๆ จ้ะ สมกับที่มาพ้อมันเนาะ โอ้ย ดอกเห็ดแม่จ้ะ เบิ่งช่อนี่ โอ้ย โอ้ คันตัดเอาจังซี่กะได้อยู่เด้พี่น้องจ้า แล้วกะปล่อยอันน้อยๆ ไว้ ให้เพิ่นใหญ่ต่อ สะอาดนำ มื้อนี้มาผู้เดียว ขอนหลายอยู่จ้ะ อยู่สิได้ย่างเลาะเบิ่งขอนนำไกลๆ นำ โอ้ย สะอ่อนแฮงพี่น้องจ๋า มีแต่ดอกงามๆ หน่อยๆ พอดีลาบ ช่วงนี้อิ๋วก็กินแต่เห็ด กินแต่เห็ด น้องเด็กเตอร์ น้องเด็กเตอร์หั่น ยามสิอ่อนเฮ็ดหาผักเขา น้องเด็กเตอร์ว่า หั่น แม่กินเห็ดแม่นบ่ น้องเด็กเตอร์ว่า เบิ่งจ้ะพี่น้องจ้ะ นี่ อิ๋วสิเก็บมาแล้วกะสิเอามาตัดขาเทื่อเดียว นี่หมองมาเช็คความสะอาดก่อน เบิ่งช่อนี่ ช่อนี่สิปาดเอาจังใดก่อน นี่ โอ้ จังสีเลยเนาะ นี่ โอ้ งาม งาม อ้าว งามขนาด เบิ่งพี่น้องจ๋า เอ้า ย่างสะอาดเลยอะ เห็ดอะ เบิ่ง เอ้ย เบิ่ง กะอาทิตย์หนึ่งพอดีเนาะจ้ะพี่น้องจ๋า อิ๋วกะมาเบิ่งอีก กะใหญ่เสย อยู่นะ นึกว่าเพิ่นสิใหญ่ช้ากว่านี้เนาะ แต่กะใหญ่ไวอยู่ นี่ ป๊าด เป็นช่อ เป็นช่อ น้อยๆ แน่ๆ คักคือหยังนี่พี่น้องจ๋า เอา นี่ เก็บเอาหลายๆ นี่ อิ๋วเอาไปแช่ตู้แข็งเด้อพี่น้องจ๋า ไผมา อิ๋วกะเป็นของฝากจั่งซี้แหม ลางเทื่อเฮากะมักกินเห็ดอยู่แล้วเนาะ ยิ่งเห็ดอันนางฟ้านี่ เทื่อก่อน อิ๋วเก็บได้กะต่าหนึ่ง อิ๋วนึ่งเบิด พี่น้องจ๋า แล้วกะต้มถึงข้าวปุ้นไว้ ยามเลิกงานมากะซาวข้าวปุ้น ซาวปลาแดก บักพริก บักนาว ข้าวคั่ว เบิ่งตัดไปแล้วเพิ่นก็ยังงอกต่อ ขาเพิ่นก็ยังใหญ่ต่อ นี่คันได้ปาดเอาแหมพี่น้องจ๋า มันกะได้ปาดเอาขี้ดินออกพร้อมจั่งซี้แหม เบิ่งพี่น้องจ๋า เป็นสั้น เป็นสั้นอยู่ ปาด เชื้อเพิ่นแหมจ้าพี่น้อง นี่ขาวๆ จนโพนนี่ แม่นเชื้อเพิ่นเบิดเลยเด้พี่น้อง พุ้นน่ะ เพิ่นสิเกิดให้อิ๋วเรื่อยๆ อยู่นี่ ปาด ปอกเอา งาม เบิ่งช่อนี่ ยุ้มเอาบ่ได้จ้ะพี่น้องจ้ะ เอ้า ยุ้มเอาบ่ได้ ต้องตัดเอา เพราะว่าเพิ่นนั่น เอ้า ตาย เพิ่นแน่นแฮง เพิ่นอ่อนอยู่ เพิ่นหัวแต่ออก เพิ่นละแน่นแน่น เบิ่งพี่น้องจ้ะ ป๊าด เสียดาย เบิ่งจ้ะ นี่ เพิ่นพากันขูโพเพโพเพลงมา ดอกน้อยๆ แน่ๆ ก็ต้องตัดเอาจังซี่แหละเนาะ เพราะว่าบีเอาบ่ได้แหม โอ้ ตายตาย โอ้ย ขู เก็บทุกรายละเอียดจ้ะ ส่วนสิหาพ้อพี่น้องจ้ะ มันกะบ่ได้มีให้เก็บกันบ่อยๆ เด้อ ส่วนสิย่างหาพ้อ ส่วนสิอันเห็นขอน ลางเทื่อย่างจนลา โอ้ เบิ่ง อันกลุ่มทั้งนี้นี่ ถืกหอยทากกินคักอยู่พุ้นนะ พากันจอนลอนแจนแดน จอนลอนแจนแดน นี่คือถืกกิน โอ้ย สะอ่อนพี่น้องจ๋า แบบว่าดอกพอดีลาบเลย เอ่ยไว้หลายเมนูแท้ดอก บัดยามมันสิเฮ็ดแนวกินนั่นหิว หิวแล้วก็เฮ็ดไปมานึ่งพึ่งพืช ก็แซ่บคือเก่า กินผู้เดียว เฮ็ดเองกินเอง ย่องเอง เบิ่งจ้ะ ใกล้ๆ เนื้อเพิ่นแหมจ้ะ กะอยากเอาขอนกลับบ้านนำอยู่ คันเพิ่นขายก็อยากซื้อขอนพุ้นล่ะ แต่สิเอาไปไว้ไสก่อน ป๊าด พี่น้อง พี่น้องเบิ่งผลงาน คัก โพดโพ นี่ หม่องนี้ก็มี โอ้ย ตอดหมอด เบิ่งจ้ะ เห็ดสะอาดสะอาด เอา สะอาด คันเอาเปลือกไม้ไปนำก็บ่สะอาดใด นี่ โอ้ย โอ้ย นี่เด้ นี่ เพิ่นหลุด โอ้ย ไม้ก็สิดีดตา เอ้า นี่ อิ๋วก็สิเก็บเอาเบิดนี่แล้ว เสียดายเพิ่นเนาะ คันมีอันหนอนมีหยังมากินก่อนก็ตาเสียดายโพดแล้ว นั่น นี่ก็กินแล้วเด้นี่ อันนี้นี่ คือเห็ดอิหยัง เห็ดเข็มทองบ่ คือ คือดอกใหญ่แท้ แม่นบ่ แม่นเนาะ ป๊าดงาม พี่น้องจ๋า เบิ่งเห็ดหูหนูหม่องนี้ งามงาม แต่ว่าเพิ่น ถามว่าหลายบ่ ก็หลายอยู่ ป๊าด ดอกนั่น งามงาม เออ เก็บเอาซะเนาะคัน หรือจั่งใด หรือถ้าเอาไว้ก่อน เอาไว้ก่อนก็เสียดายเด้นี่ นี่ เบิ่ง ป๊าด ดอกงาม นั่น พุ้น นี่เด้ ขาเห็ดหูหนู มันก็สิได้ตัดคือเก่า หยิกเอามันก็ขาด มันก็บ่งาม นั่น เบิ่งจ้ะ แน่ มีแต่ดอกงามๆ ว่าสิบ่เก็บเอา นี่น้อย แต่ว่าก็ใหญ่กว่าเห็ดอันนางฟ้าอยู่หวา พุ้นน่ะ โอ้ พุ้นน่ะ เป็นเยลลี่ไปเลย เบิ่งดอกนี่ เพิ่นอิ่มอิ่ม ขี้ดิน สิเก็บแต่ทางใต้ขึ้นมา แตก ตัดเอา แล้วค่อยลงไปเก็บ นี่จ้ะ ดีจ้ะพี่น้องจ้า ผลงานมื้อนี้ เมือบ้านเนาะเฮา เบิ่งจ้ะพี่น้องจ้า อยู่เทิงฟ้าพุ้น เอาจั่งใดถึง เกิดมาเตี้ยเนาะ สะออนคัก ช่วย พี่น้องจ้า อิ๋วหิวข้าว มาจ้ะพี่น้องจ้า มาเฮ็ดแนวกินนำกัน มื้อนี้อิ๋วสินึ่งข้าวเหนียว แล้วก็เฮ็ดลาบเห็ดจ้ะ ได้กินลาบเห็ดแล้ว มาจ้ะพี่น้องจ้า มาเข้าครัวนำกัน เอาแค่ส่วนหนึ่งเด้อจ้ะ สิเอาออกมาเฮ็ดลาบ เห็ดงามอีหลีพี่น้องจ้ะ เบิ่ง เบิ่งจ้ะ เบิ่งเห็ด นี่ สิเฮ็ดเป็นออกจั่งซี้ เพราะคือจั่งว่าอิ๋วเฮ็ดอันสะอาดมาแล้วเนาะจ้ะ จากในป่า เพิ่นกะบ่ได้ต้องล้างอิหยังหลายแหม เครื่องลาบตำนี่ตำเกิดอีกแล้ว สิมายำเห็ดเด้อบาดนี้ หอมห่วยๆ บักพริกบ่กล้าใส่หลายจ้ะ ของอันอ้ายเพิ่นเฮ็ดมาให้ตั้งแต่อันอยู่บ้าน หอบมานำพี่น้องจ้ะ เผ็ดเผ็ด ปาด น้ำลายแตก น้ำลายกระเด็น ลาบเห็ดจ้ะพี่น้องจ้า ลาบเห็ดข้าวเหนียวฮ้อนๆ มาจ้ะ มากินข้าวเที่ยงนำกัน ข้าวเหนียวฮ้อนๆ ส่งไว้ให้น้องลิกเตอร์นำ ข้าวเหนียวลาวมักหลาย แซ่บแบบบ่ต้องปรุงเพิ่มเลยจ้ะ กึดๆ ได้จ้ะพี่น้องจ้า ค่ำนี้จ้ะพี่น้องจ้า จุจุ พี่น้องจ๋า คลิปนี้อิ๋วก็ต้องขอลาพี่น้องไปเพียงเท่านี้ก่อนนะจ๊ะ มื้อนี้อิ๋วพาเข้าป่า พาเข้าครัว แล้วก็มากินข้าวเที่ยงนำกัน แซ่บๆ คือเก่าจ้ะพี่น้องจ๋า มีหยังเฮาก็กินนั่นเนาะ เดี๋ยวคลิปหน้าเฮามาพ้อกันใหม่จ้ะพี่น้องจ๋า ขอให้ทุกคนรักษาสุขภาพเด้อจ้า สวัสดีจ้า